상당히 오랫동안 이 음악을 젊은 시절에 들었던 것 같아요. 쇼생크 탈출에 나오는 것도 그렇고 이것도 그렇고 또 Once Upon a Time in America 우리가 이제 좋아하는 음악은 누구나 다 있겠죠. 이 시간은 이제 오직 저만을 위한 그 시간을 갖고 싶어가지고 지금 유튜브를 하고 있습니다. 제가 좀 더 잘 나오게 하고 내가 여기 떠날 때 들판에 심어두고 갈 꽃도 잘 보이게 하고 꽃이 피었어요. 그 씨가 맺히겠죠? 그리고 또 내년에 또 싹이 틀 것이고 여기 요양병원에 오게 된 것은 사실 그 전주에서 하루에 200명 정도 되는 환자를 보면서 너무 지친 3개월 그래서 좀 쉬고 싶었습니다. 환자를 200명 보면 사실 낮에는 뭐 1분에 하나씩, 2분에 하나씩 그러니까 뭐 조금도 어떤 생각할 시간이 없고 집에 돌아와서도 바로 이제 잠을 자야 되고 아침 8시부터 밤 9시까지 그러다 보니까 이제 왜 그렇게 열심히 살아야 되는지 모를 정도로 그냥 오직 잠, 일. 그러다 보니까 이제 이렇게 요양병원 같은 데가 이제 여기는 이제 물론 근무 시간이 그것보다 많지만은 환자가 드문드문 발생하고 물론 이제 여기 있는 환자들이 더 심각한 환자들이 많죠. 뭐 한 200명 입원돼 있기 때문에 이 사람들이 뭐 각종 암이라든가 고혈압, 당뇨 그리고 뭐 치매 온갖 그 마지막 그 단계에 있는 분들이기 때문에 평생 그 전문의로서 예를 들어서 뭐 한과를 하던 사람들 예를 들어 뭐 안과만 하던 사람들이 40년, 50년 하다가 이런 데 와서 갑자기 심장병 환자가 막 심장이 떨리고 또 당뇨 환자가 오르락내리락하고 또 막 경기를 한다든가 이런 환자들에 대해서 사실 처방 내리기는 안 되죠. 옛날 인턴 할 때의 실력을 더듬어 봐야 그러니까 결국 이제 다시 공부를 좀 해야 되는 적어도 2, 3개월간 준비를 해야만이 이런 데서 근무할 수 있는 준비가 된다고 하겠고 제가 이제 한번 이런 데 있으면서 가끔 고향에도 가보고 이제 친척들을 만나볼 기회가 생기는데 살아있는 사람들을 만나서 해줄 수 있는 것은 말이 아니죠. 말은 사실 그 초등학교 시절에 생각했던 것이나 지금이나 그 근본은 똑같은 것 같습니다. 열심히 일해야 잘 산다. 성공하려면 공부를 열심히 하든가 열심히 기술을 배우든가 뭐 그게 기술이나 공부나 마찬가지지만 여튼 또 뭐 규칙적으로 해야 된다. 이런 얘기를 해주는 것보다도 뭐 우리 큰아버지나 큰아버지나 작은아버지 다 돌아가셨습니다만 작은어머니나 큰어머니는 아직 90 전후로 해서 살아계시고 또 제 주변에도 아직 그 건강하게 노년을 보내고 있는 분들에게 제가 해줄 수 있는 것은 인사는 순간이지만은 그분들의 삶을 질을 개선시키는 길은 그래서 여기서 2, 3개월 후에 있다가 3개월 이번 달 말쯤 얘기를 하고 한 달 후에 여기를 떠나서 마지막으로 열심히 일해가지고 그 결과물을 그런 분들과 나누고 또 나를 평생
키워주고 돌봐줬던 내 부모님들이 돌아가신 다음이지만 편안하게 살 수 있는 그런 공간을 마련해가지고 그걸 가능하면 오래 마감을 해놓고 나머지 인생을 열심히 내가 못했던 것들을 하고 가는 것이 좋지 않겠는가 하는 생각으로 이 동영상을 작성하게 되었습니다.